วัสดีค่ะทุกคนค่ะ มื้อนี้น้องโมเพิ่นก็ไปเก็บมะม่วงมาแต่นา ก็หน่วยบ่น้อยบ่ใหญ่ดอกจ้า หน่วยพอดี เนื่องจากมื้อนี้แดดก็ร้อนๆ ก็เลยคิดอยากกินส้มกินแซวอีกคือเก่านั่นล่ะ มื้อนี้น้องภูก็บ่หลับบ่นอนเลย เพิ่นบ่ยอมนอนกลางวัน เพราะอยากมาอยู่กับแม่ อยากมาเบิ่งแม่เฮ็ดมะม่วงซั้นแหล้ว บางคนเพิ่นก็สิกินทั้งเปียกเลยเด้อจ้า แต่ว่ามื้อนี้ส้มสิขูดเปลือกออก แล้วก็ให้น้องภูซิมลองเบิ่ง เพราะว่าเพิ่นซุมอยากกิน ที่จริงเพิ่นก็กินบ่ได้ดอก เอาไปอมเล่น มื้อนี้ส้มก็เอามาเฮ็ดหลายหน่วยเติบ แล้วก็ตัดให้เป็นหยักๆ แบบนี้ ให้ทรงเป็นตากิน มื้อนี้ก็มือลั่นอีกแล้วค่ะทุกคนค่ะ ใส่หมากพริกป่นลงไปหลายๆ ลืมคิดพ้อว่าพริกของเจ้าของนั่นเผ็ดแฮง หมากม่วงมื้อนี้น้องโมเพิ่นเก็บมาจากนา เพิ่นว่าเป็นหมากม่วงสามฤดู รสชาติแซ่บอยู่จ้า บ่ได้เปรี้ยวโดดจนเกินไป ใส่พริกป่น น้ำปลา ข้าวคั่ว รสดี ชูรส น้ำตาล ส่ำนี้ก็แล้วแล้วจ้า ป๊าด ทุกคนค่ะ พอได้คลุกเข้ากันแล้ว หมากพริกแดงจึ่งคึ่ง เป็นตาเผ็ดคักแน่ แต่ว่าพอซิมแล้วก็ให้อภัยอยู่จ้า เพราะว่าถึงสิเผ็ด แต่ว่าก็มีความหวานนิดนึง แล้วก็เปรี้ยวจากมะม่วง ก็คือเผ็ดเปรี้ยวหวานครบรสนั่นล่ะ รสชาติแบบนี้ที่ตามหา ส้มก็แฮงย้านหมากพริกฟงเข้าตาลูก ส่วนลูกชายก็มายืนเกาะยืนจ้องอยู่จ้าทุกคน ให้อยู่กับยายเพิ่นก็บ่อยู่เด้ ว่าแต่เห็นแม่เฮ็ดหยังเพิ่นก็อยากมาเฮ็ดนำ คันใหญ่ขึ้นต้องเฮ็ดแนวกินให้แม่กินเด้อ มื้อนี้อากาศร้อนแฮง อยู่ครัวก็แฮงร้อน เพราะว่าหลังคาเป็นสังกะสี แล้วก็ต่ำนำจ้า ลูกชายก็หัวเปียกหัวปอน เอ็นดูเพิ่นคัก เฮ็ดหยังก็บ่สะดวกบ่ถนัดดอกจ้า ก็ย้อนว่ามีลูกน้อยห้อยแขน ติดอ้อนต้อนอ้อนต้อนปานว่ากาว เสร็จเรียบร้อยแล้ว บักม่วงคลุกพริกเกลือ มากินนำกันเด้อจ้า